আসসালামু আলাইকুম। মানে ওই যে দিবে দেখতে লাগে মোটা, ইবা রাবার গাছ, তারপরে এগিন বিভিন্ন, এডে রাবার গাছ আছে, বিভিন্ন ধরনের গাছ আছে। এই সন রাবার গাছ হাডা অর এডে, এই সন রাবার গাছ হাডা অর এডে, এই সন রাবার গাছ হাডা অর, এই সন রাবার গাছ হাডা অর, এই সন রাবার গাছ হাডা অর। যিবা 16 ইঞ্চি পার অই গিয়ে রাবার গাছ ইবা হাডা অর, হাডা চলের অনর। আর বাকিগিন যেগিন ওই বাজে গাছ আছে, মানে বাজে গাছ বলতে কি আর কি, এই কি হয়, মানে ভালো চারা যেগিন আছে, এগিন তো আছেই। আর এক্কানা ফরিষ্কার অই যাইবো, ফরিষ্কার অনর ফরে আসলে এগিন কি গরন ফরিবো, তার মানে ইন ফোঁয়ারা দিয়েরে চাঁছি ফেলন ফরিবো, ফোঁয়ারা দিয়ে এক্কানা চাঁছি দন ফরিবো, চাঁছি ঠালা ঠালাইয়েরে ইন আগুন জ্বালাই দন ফরিবো। তইলে জাগা ইবার ফরিচ্ছন্নতা বাইরিবো, তারপরে ওই কারেন্টর হরতানি গোড়াইন্না ইন বেক, এই যে গোড়াইন্না যেগিন আছে, গোড়াইন্না ইন বেক হাডি ফেলন ফরিবো। তহন অনর জাগা ইবার মোটামুটি সৌন্দর্য স্পষ্টভাবে ক্লিয়ারভাবে উডিবো। যদি অনর পর্যটন এরিয়া বা পার্কের মতো বা আঁর বাগান বাড়ির এরকম সৌন্দর্য তুলতে চন অনে, তাইলে ইয়ান অনত্তুন ইয়া গরন ফরিবো। অনে দেইক্কন নে, উনে আঁরার ফ্রেশ গাছ, ফ্রেশভাবে হাডা চলের, ইনশাআল্লাহ। ইন ফ্রেশ গাছ, ফ্রেশভাবে হাডা চলের। অনে যেগিন হইতে লাইগ্গুন কেরালা, মালয়েশিয়া যেভাবে হাডা চলের, ইনশাআল্লাহ, এহন বর্তমানে আঁরা ফত্যিক ফ্রেশ গাছরে ফ্রেশভাবে হাডির। কিন্তু আগে যেগিন নষ্ট গরি ফেলাইয়ে, এগিন মনে গরন, এগিন অইন্য হিসাব, কিন্তু বর্তমানে যেগিন হাডির, এগিন এভাবে হাডা চলের। আর ইলেকট্রিক হরতানির আঁরা গোড়াইন্না, বড় বড় গোড়াইন্না বেক হাইট্টুম, বড় বড় বউত গোড়াইন্না আছে, ইন বেক হাইট্টুম। ইনো তো হাডিতে বউত সময় লাগিবো, অকটেন লাগিবো, সময় লাগিবো। আঁত্তুন এন্নে হাজ বেক বাদ দিয়ে এডে আইয়েরে ইন হাডন ফরিবো। আঁত্তু চাইর মুখে দুরন ফরিবো। আর এডে দে, এই তন বাঁশ বন, এরে বাঁশ বন হাডি ফেলাইয়ি। আরো বাঁশ বন আছে। এরে বাঁশ বন ন, বাঁশ বনর এরে যেগিন জঙ্গল আছে, হাডি ফেলাইয়ি, কিন্তু বাঁশ বন হাডা ফরিবো। এই বাঁশ বন হাডা ফরিবো, তাইলে এগিন হাডিলে অনর সাইড গই দেহা যাইবো ইনশাআল্লাহ। কিন্তু এগিনত মাঝে যথেষ্ট সময় দন ফরিবো, সময় দন ফরিবোই ফরিবো। এই যে মানে প্রত্যেক দিন হয়, প্রত্যেক দিন ভিডিও ফাটা, প্রত্যেক দিন আঁরা প্রত্যেক দিন কিছুই বুঝাইতে পারতাম না। কারণ এক্কান হাজ ধরি ধরি তো কিছু বুঝন না, হাজ ধরি শেষ গরন ফরিবো। এই সন কি জিনিস চোখর সামনে ফইজ্জে, সবচেয়ে ভয়ানক জিনিস, সবচেয়ে ভয়ানক জিনিস, ইবা যদি কামড় দে, সাপত্তুনও বিষাক্ত, গেরা। অনর ভিডিও গরি ভিতরে।